హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మార్కెట్ కోసం కొత్త కట్ట కట్టాము. మేము అక్కడ చెట్లు నాటుతున్నాము. భాష అన్న పాలు ఇస్తున్నాడు. తర్వాత హరిమామ ఒక చెట్టు నాటాడు. మంజు అన్న దానికి సాయం చేశాడు. వీళ్ళు మొత్తానికైతే చెట్టు స్పీడ్తో నాటాలన్నట్టు చెట్టు నాటేసి దానికి పాతాడేసాడు. తర్వాత నేను రంగనాయకులన్న చెట్టు నాటేసి దానికి కొత్త మందు కూడా వేసాము. రంగనాయకులన్న గాలి దొరికితే పచ్చగాజే కానీ తొక్కుతున్నాడు. తొక్కేసి నీళ్ళు కూడా పట్టేశాడు. మళ్ళీ ఒక రామన్న చెట్టు లోపల పెడుతున్నాడు. ఇంకో రామన్న చూస్తున్నాడు. తర్వాత మన కొమరం భీం రంగస్వామిని కూర్చొని చెట్టు నాటే పద్ధతి ఇలా ఉండాలి కానీ నాకు చెప్తున్నాడు. పెట్టి మళ్ళీ రంగనాయకులను మట్టేశాడు. తర్వాత కూడా అయ్యన్న కూడా సేమ్ పాలసీ ఫాలో అయ్యాడు. తొక్కిన తర్వాత వాటర్ పట్టాడు. మొత్తానికైతే హరిమామ కూడా నీళ్లు పట్టేశాడు అనమాట. ఈ చెట్లు ఎంత మాత్రం పచ్చగా అయితే చూడాలి ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ ప్లీజ్.